อัปเดตอาการล่าสุดของน้องอ๊ะอาย สกุณณพร หลังจากที่พ่อนก พงศกร พาไปหาหมอ ได้ยินข่าวๆ ว่าได้นอนแอดมิดอยู่ที่โรงพยาบาลว่าซั่นเด้ กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว ในคลิปนี้เอากันตอนเดิกๆ ดื่นๆ เที่ยงคืน เพราะว่ามีข้อมูลข่าวสารจากฟากฝั่งของน้องอ๊ะอาย สกุณณพร หวังว่าเอฟซีแฟนคลับก็ตั้งตารอคอย อยากอัปเดตอาการว่าน้องหายดีแล้วหรือยัง หลังจากที่ไปพบแพทย์พบหมอ แต่ได้ยินข้อมูลข่าวสารมาแว่วๆ ว่า น้องอ๊ะอายได้นอนโรงพยาบาลเด้อ บ่ฮู้ว่ามื้อใดจะได้ออก ท่านผู้ชมเนาะ ตอนนี้คือว่าให้น้ำเกลืออยู่ว่าซั่น เป็นไข้ปวดหัวตัวร้อน แล้วก็ต่อมทอนซิลอักเสบ เป็นแบบเดียวกันกับสุดแล้ว สุดแล้วนี่มันปอดอักเสบเนาะ ปอดอักเสบแน่ ต่อมทอนซิลอักเสบแน่ แล้วครั้งนี้เป็นไข้แล้วก็ต่อมทอนซิลอักเสบว่าซั่นเด้ โอ้ย หลังจากที่ได้ยินข่าวแนวนี้ เอฟซีแฟนคลับก็ใจหายใจคว่ำได้ท่านผู้ชม สิ่งที่เฮาบ่อยากให้เป็น มันก็เป็น ทีแรกมื้อนี้น่ะ มีงานคอนเสิร์ตลูกชาวนาแบรนด์แม่นบ่ น้องอ๊ะอายต้องได้ไปขึ้นร่วมกับพ่อนก พงศกร แต่ว่ามันก็เป็นไปบ่ได้ท่านผู้ชม เพราะว่าน้องเป็นไข้ตัวร้อนและเจ็บคอแน่ว่าซั่น ต่อมทอนซิลอักเสบ เพียงแต่ค่ำคืนเดียว น้องอ๊ะอายก็ทรุดหนักขนาดนี้ เพราะอิหยังฮู้บ่ เพราะน้องอ๊ะอายเป็นเด็กน้อย ภูมิคุ้มกันยังบ่หลายคือผู้ใหญ่ ร่างกายเนาะ ร่างกายผู้ใหญ่เฮามีภูมิคุ้มกันหลาย รู้สึกเป็นหวัดเป็นไอ เฮากินยาใส่ เฮาพักผ่อนหน่อยหนึ่งมันก็ดีแล้ว แต่ว่าโตเด็กน้อยมันบ่คือกับผู้ใหญ่เด้ เนาะ ข้อมูลข่าวสารนี้มันหลุดออกมา เจบ่าวลาวก็พยายามฟังแล้วฟังอีก ฟังแล้วฟังอีก ที่ว่ามีทีมงานของเสียงวิหคหั่นละเนาะ เพิ่นอัดคลิปอยากไปถามข่าว ถามข่าวน้องอ๊ะอายอยู่ทางเฮือนว่าซั่น ถ่ายคลิปไป ไปเอิ้นอ๊ะอาย อ๊ะอาย บัดออกมาแล้วบ่แม่นหน้าอ๊ะอาย เป็นหน้าของผู้อื่น ก็เลยไปสอบถามกันแล้วแม่น โอ้ แม่นอ๊ะอายนอนโรงพยาบาล ก็เลยว่าได้โทรหา เจบ่าวลาวก็ได้อัดคลิปตัวนั้นมาเนาะ ได้โทรหากัน พยายามฟัง สรุปแล้วแม่นอ๊ะอายเข้าโรงพยาบาลแท้หรือบ่ ท่านผู้ชม เดี๋ยวเจบ่าวลาวจะเอาคลิปนั้นไปให้ท่านผู้ชมได้ฟังนำกัน ว่าสรุปแล้วอ๊ะอายได้นอนโรงพยาบาลแม่นบ่ จับใจความได้ว่ามื้ออื่นสิได้ออกแล้ว แล้วน้องอ๊ะอายก็เลยถามหมอว่า มื้ออื่นออกแท้ว่าหมอ บ่แม่นว่าฮอดมื้ออื่นมาแล้วสิบอกว่ามื้ออื่นได้ออกอีกตื่มได้ ว่าซั่นเด้ แต่ว่าได้ยินแว่วๆ ย่าลำบอกว่าประมาณวันที่ 13 14 พุ้นล่ะ หรือว่าจั่งใด จะได้นอนโรงพยาบาลเป็น 3-4 มื้อพุ้นบ่ ท่านผู้ชม เป็นทิดหรือบ่ ให้ทุกคนไปฟังคลิปนี้ ตั้งใจฟังเนาะ แล้วไผจับใจความได้คือแนวใด แล้วให้คอมเมนต์มาบอกเจบ่าวลาวแน่ สรุปแล้วอ๊ะอายนอนโรงพยาบาลแม่นบ่ ไปฟังกันเลย ย่างไปเบิ่งลูกก่อนนะ ลูกข่อยบ่สำบาย เป็นจั่งใดแน่น้อ ลูกสาวข่อย อยู่เฮือนบ่ล่ะ อาย อาย อยู่ไหมน่ะ ให้มันครบก่อนถึงออกจากโรงพยาบาล เพิ่นว่า เพิ่นว่างวดก่อนที่หาแล้วเพิ่นออกก่อน เพิ่นก็เลยว่าแล้ว พรุ่งนี้อย่าว่าได้ออกอีกเด้อ เพิ่นว่า ก็เลยว่าพรุ่งนี้ได้หยุดอยู่จ้ะคุณหมอ แต่ว่ามื้อวันที่ 13 14 15 นี่ล่ะ เอาอีกแล้ว เพิ่นว่า เขายาบ่ครบ มันก็ได้ออกไหมล่ะ เพิ่นว่า อยู่ให้มันครบก่อนก็ได้ คันพักผ่อนบ่เพียงพอมันเป็นไวๆ เด้ อันทอนซิลน่ะ แม่น มันต้องพักผ่อนให้เพียงพอแบบเพียงพออีหลี นั่นล่ะ เพิ่นก็ว่าพักผ่อนบ่เพียงพอนั่นล่ะ เพิ่นเลยว่าแล้วจะออกได้ไหมล่ะทีนี้ เพิ่นว่า ถ้าออกไปเดี๋ยวเพราะว่ายาไม่ครบ ทั้งมันแดดเนาะ หมู่บ้านนี่แดด แดด ผู้ใหญ่ก็บ่ไหว แดดคักอีหลี หมู่บ้านฮ้อน ฮ้อนจนแบบ โอ้ 2-3 มื้อก็ได้ออกดอก แต่ว่าเพิ่นนั่นสิรอผลเลือดนำล่ะ เพิ่นเจาะเลือดไปตรวจนำ ค่ะ หมอใหญ่เพิ่นเข้ามา รอผลเลือดนำเพิ่นก่อนว่าซั่น จ้า เดี๋ยวนี้ก็เข้าน้ำเกลือใหญ่กับยาฆ่าเชื้อแล้วเด้ เดี๋ยวก็หายแล้ว เดี๋ยวพี่อายก็หายแล้วครับ เออ ไปถามใคร ลูกสาวมาแล้ว บอพะนายาย สรุปแล้วก็คือตามนั้นพี่น้องเอ้ย อีหล่าเพิ่นเป็นไข้สูง ทอนซิลอักเสบค่ะ ให้นอนโรงพยาบาลให้ยาฆ่าเชื้อให้เหมิด หลังจากฟังคลิปแล้วพวกเจ้าคิดจั่งใด พวกเจ้าจับใจความได้แนวใด สรุปแล้วน้องอาอายนอนโรงพยาบาล ดังที่เจบ่าวลาวคาดเดาเอาไว้แม่นแท้หรือบ่เนาะ ท่านผู้ชม ก็ถือว่าเป็นอีกครั้งหนึ่งที่น้องอาอายเนาะ เข้าโรงพยาบาล ห่างจากครั้งก่อนมากะสิประมาณ 3 เดือนบ่ ประมาณ 3-4 เดือนได้บ่ท่านผู้ชม ก็ถือว่าบ่ดนบ่นานใด บ่ดนบ่นาน คือเจบ่าวลาวนี่เป็น 3-4 ปี ยังบ่เคยเจ็บเคยไข้เคยปวดเป็นผู้หลักผู้ใหญ่ได๋ 3-4 ปี แต่ถ้าผู้ที่อยู่ในแวดวงการหมอลำได้เดินทางตลอด รถได้เคลื่อนไหวตลอด มันต้องมีสุขภาพอ่อนเพลียเปี้ยลอย ถ้าเป็นผู้ใหญ่นะ อาจจะปีหนึ่งได้เข้าเทื่อหนึ่ง ปีหนึ่งได้เจ็บป่วยเทื่อหนึ่ง แต่ว่าน้องอาอายถือว่าเจ็บป่วยถี่ใด๋ ห่างกันประมาณ 2-3 เดือน คือครั้งก่อนหั่นก็ประมาณจักเดือน ไล่มาก็สิประมาณ 3-4 เดือน เพราะฉะนั้นแล้วก็ถือว่า ก็ถือว่าเป็นบ่อย เป็นบ่อย ท่านผู้ชมเนาะ ถึงว่าน้องจะนอนโรงพยาบาล หรือว่าบ่ได้นอนโรงพยาบาลก็แล้วแต่ ถือว่าอาการก็หนักหน่วง ได้ยินว่าคือว่าน้ำเกลือ น้ำเกลือ คือว่าได้ใส่ฮอดน้ำเกลือ ก็ถือว่าเป็นอาการหนัก ก็ขอให้น้องพักผ่อนให้เพียงพอ ฟังแพทย์ ฟังหมอ ให้กินยา ซัดใส่ให้มันหลายๆ ให้มันดี ให้มันหายทันที่จะปิดฤดูกาลของวงเสียงวิหคนี่ก็แล้วกันเนาะ ก็หวังว่านอนโรงพยาบาล 2-3 มื้อ แข็งแรงกลับคืนมาครั้งนี้ มื้อปิดฤดูกาลต้องมีอิหยังเซอร์ไพรส์ ต้องสนุก ต้องม่วน ต้องมันแน่นอน เพราะว่าได้พักผ่อนเต็มที่ พักผ่อนร่างกายเต็มที่ ได้รับยาเข้าไปปรับปรุงสุขภาพร่างกาย หลังจากออกโรงพยาบาลมาร่างกายมันได้ฟิตเต็มที่ แล้วก็ไปสุมใส่ เอาให้มันระเบิดระเบ้อไปโลด มื้อปิดฤดูกาลของวงเสียงวิหคเนาะ คลิปนี้ก็เอามาฝากฝังกันไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พากันกดแชร์ไปหลายๆเลย กดไลค์มาหลายๆ เพื่อส่งกำลังแฮงใจผ่านช่องเจบ่าวลาว เอาไปให้น้องอาอาย ให้น้องอาอายหายดีไวๆ ดีวันดีคืน อยากเห็นน้องมาเคลื่อนไหวอยู่บนเวที อยากเห็นฮอยยิ้ม อยากเห็นความขี้ดื้อของอีหล่าน้อยอาอาย ท่านผู้ชมเนาะ ก็หวังว่าทุกคนจะสนับสนุนและซัพพอร์ตช่องเจบ่าวลาว โดยการกดไลค์กดแชร์แล้วก็กดติดตาม สนับสนุนช่องเจบ่าวลาวก็สนับสนุนช่องตัวน้องอาอายเช่นเดียวกันเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็ให้ส่งข่าวมาใต้คอมเมนต์ได้เนาะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ พบกันใหม่ในคลิปหน้า สบายดี